శాంసంగ్ కీబోర్డ్ ఫోన్. ఇది బటన్స్ పని చేయట్లేదు. బటన్స్ గట్టిగా నొక్కాల్సి వస్తుంది. దీనికి మనం చేసే సొల్యూషన్ ఒకసారి చూడండి. ఇలా నీట్గా వీటి మీద ఉన్న క్లిప్స్ని తీసి మన దగ్గర ఐపీ అనే బాటిల్ ఒకటి ఉంటుంది, ఆ లిక్విడ్తో శుభ్రంగా సాఫ్ చేసి కొంచెం సేపు వదిలేసిన తర్వాత ఎరైజర్ అని ఉండిద్ది. మనం తెలుసు కదా, మనం వాడతాం, చిన్నప్పుడు వాడే ఉంటాం. దాన్ని పెట్టి దీన్ని రఫ్ చేయాలి. రఫ్ చేస్తే దాని మీద ఉన్న కొంచెం దుమ్ము మట్టి మొత్తం పోయి క్లీన్ అయిపోతుంది. ఆ తర్వాత క్లాత్ పెట్టి మళ్ళీ ఇంకొకసారి శుభ్రం చేసుకోవాలి. శుభ్రం చేసి ఈ పట్టిని యాస్టీజ్ ఎలా అయితే తీసామో అలాగే పెట్టేయాలి. లేదంటే బటన్స్ అనేవి పనిచేయాలి. మళ్ళీ యాస్టిక్ తీసుకొని ఫ్రేమ్లో కూర్చోబెట్టు. ఇలాగా జాగ్రత్తగా పెట్టేసుకొని దీనికి 3 స్క్రూస్ ఉంటాయి, ఓన్లీ 3 స్క్రూస్ ఉంటాయి. ఫైవ్ మినిట్స్లో ఫోన్ అనేది బటన్స్ ఆటోమేటిక్గా పనిచేయడం చేయవచ్చు. One, 2, 3, 4, 5, 6, 7, 8, 9, 0.